반갑습니다. 저는 코코아예요. 네, 오늘 제가 해볼 것은 여러분 혹시 TV에 있는 출발 드림 팀인가 아세요? 자, 그걸 통해서 우리 출발 마크 팀이라는 걸 활용해 주셨는데요. 제가 한번 플레이해 보겠습니다. 이거는 그냥 점프맵인데 제가 점프맵을 좀 못해서 실험산화나 영상산화로 해보려고 해요. 여기 보면 상자가 있었어요. 제가 배고플 때 먹으라고 선물 줬는데 있네요. 자, 그럼 바로 시작해보도록 하겠습니다. 고고! 낭낭. 없어졌어. 제가 방금 인거지 영상 찍기 전에 황금사과를 먹어서 이런 기술이 담았습니다. 네, 그건 이제 없었네요. 지금이 아까 해가 조금 연습을 해서 밤인데 평화로움을 해놨으니까 몬스터는 없을 거예요. 그죠? 나 진짜 이것도 못하는 바본데. 아이고, 그러기 못했는구나. 얘가 안 보이지. 제가 이 정도입니다. 점프맵을 그렇게 못합니다. 심지어 사다리도 잘 안 올라가죠. 원래는 그냥 사다리는 잘 올라가지는데 물에 있어서 그런지 잘 안 올라가네요. 제가 이렇게 점프맵을 못했습니다, 여러분. 달려갔어. 괜찮아. 닭고기가 아까 닭이 물에 빠져서 구출했는데 없어지더라고요. 나 진짜 이거 못할 것 같아. 난 봤어요, 여러분? 자꾸 얘가 옆으로 갔네. 나 분명 아까 버튼 눌렀거든요. 저는 분명히. 빛을 보고 뛰어요. 실수로 달려가기만 했어. 나 원참. 이제 몸에서 거품하는 거 끝났어요. 점점 날이 밝아지고 있어요. 뭔가 밤이 되고 있는 건가? 왜 이쪽은 밤이고 왜 이쪽은 낮인 거? 기분 탓? 자, 아까 아침 왜 자꾸 옆으로 갔냐고. 신기하네 이건도. 제가 앞으로 가면서 얘를 슉 눌렀을 리는 없고. 진짜 옆으로 가는 거지? 내가 이 화면 돌려서 그런가? 그래서 얘가 옆으로 가는 건가? 그럴 수도 있네. 그 화면을 딱 이렇게만 할게요. 안 돼. 아침이 밝으니 좋네요. 저는 밤보다 아침이 좋대요. 근데 닭도 생성할까요? 자, 이 달걀을 제가 옛날에는 찜질방에서 닭이 이렇게 좀 생성해지더라고요. 먹는 건가? 이제 은근히 닭이 많아지는 기분 탓? 허이짜, 오라. 허이짜. 딱 한 곳으로만 조작을 해놓고. 일단 정각. 안 되겠어. 여러분,
자꾸 이렇게 점프를 못하는 사람입니다. 여러분도 점프 잘하시나요? 전 못합니다. 크리에이터인데 근데 뭐 솔직히 못하는 것 같아요. 저는 세라님이랑 초코님보다 점프를 더 못하고요. 이제 그 뭐라고 해야 되지? 그것도 못합니다. 그 뭐라고 뭐냐면 그거 그 뭐지? 마크에 대해서 제가 늑대를 뭐 낯설어 늑대여서 나쁜 건 줄 알았는데 세라님은 늑대를 강아지라고 하면 된대요. 그래가지고 그래서 잠깐만 있을게요. 그래가지고 바로 가서 늑대를 하는지도 몰랐습니다. 제 마크에서 좀 아는 게 없죠? 이 크리에이터가 되고 있는 인형에 별로 그 마인크래프트를 하지 않았기 때문에 좀 잘 모릅니다. 좀 더 늦게 뛰어야 되나? 이젠 사다리 올라가는 것도 귀찮다. 하하하하. 그리고 여러분 제가 이거를 올리고 그 영상을 올려야 될 때 내일 모레는 그 버튼 찾기 2편을 하도록 하겠습니다. 뭐지? 웅크리가 하고 있네. 아니, 나 좀 이번엔 너무 늦게 한 것 같은데. 얘를 크리에이티브로 바꿔야 되나? 바꾸고 올게요, 여러분. 제가 너무 어려워서 실패한 구간만. 모르고 이걸. 빨간색 양털을 딱 하고 근데 제가 아주 멀리에 그다음에 좋겠죠? 버리면 써주고 이렇게 하고 얘는 버리면 끝. 제가 아까 죽은 데가 첫 번째죠. 그러더라. 좀 고정을 좀 하고. 너무 빨리 했나봐. 이거 너무 안 되네. 이걸 세라님이랑 영상을 찍게 되면은 저는 또 크리에이티브로 해줘야 될 것 같습니다. 왜 안 되지? 내가 이렇게 점프를 못했었나? 파쿠르 점프 맵이 제가 그냥 한번 해봤는데 연습방문 잘하지 1단계랑 뭐 그런 건 하나도 못하더라고요. 허이짜! 허이짜! 아까 여기 그냥 못 넣었었죠. 제가 아까 잠깐 해보다가 여기서 아니 화면이 헷갈렸어. 안돼 여기서 떨어졌어. 왜 하필. 좀 렉이 많이 걸리죠? 그다음은 이런 점프를 너무 어려운데.
랩이 건너뛰도록 하겠습니다. 너무 어렵네. 이건 또 세상에나. 얘를 여기서부터 시작하도록 할게요. 여기서 떨어지고 도착했어요, 여러분. 이거는 바닥 빠졌네. 얘를 올라가라고? 아! 못하겠어. 이렇게 점프를 어디서 어떡하냐. 내가 나오는 거구나. 휴! 다시 돌아가야지. 자, 여러분 오늘은 어떻게 출발 마크팀이라는 점프맵을 해보려 했는데요. 여러분 어떠나요? 재밌었나요? 재밌었으면 구독과 좋아요 한 번씩만 꼭 눌러주세요. 빠이빠이. 호잇! 자.